హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియో వచ్చేసి ఏంటంటే ఈరోజు ఒక రెస్టారెంట్కి వెళ్తున్నామండి. అది వచ్చేసి ప్లాట్ఫామ్ 65 అనమాట. అంటే ఏంటంటే మొత్తం థీమ్ అంతా వచ్చేసి మనకి రైల్వే స్టేషను, ట్రైన్స్, ఆ సీట్స్ కానీ టేబుల్స్ కానీ ఫుల్ అంతా మనకి ఇంటీరియర్ అంతా మనకి ఏదో రైల్వే స్టేషన్లో ఉన్నామన్న ఫీలింగ్ కానీ ఆ థీమ్ అంతా అలాగే ఉంటుంది. అలాగే కాకుండా మన టేబుల్ మీదకి ట్రైన్లోనే మనకి ఫుడ్ వచ్చి సర్వ్ చేస్తుందన్నమాట. అదొకటి మెయిన్. రీసెంట్గా వచ్చేసి మా ఫ్రెండ్స్ వాళ్ళు వెళ్ళి ఫొటోస్ చూసారనమాట. బాగా నచ్చింది, పిల్లలకైతే బాగుంటుందని చెప్పారు. అందుకోసమే ఇప్పుడు మేము కూడా అక్కడికి వెళ్తున్నామండి. అందుకోసం అంతా రెడీ అయిపోయామండి. రెడీ అయిన తర్వాత బాగానే ఉంటుంది. కెమెరా ముందేమో అలా ఉంటుంది, కెమెరా వెనకాల చూసారు కదా ఇలా ఉంటుందన్నమాట. కొంచెం టైం ఉంది, అందుకోసమే నేను మొత్తం అన్నీ సర్దేస్తూ ఉన్నాను. చాలా వరకు వాళ్ళైతే పిల్లలన్నీ అలాగే పెట్టేస్తారు. కొన్ని ఎత్తి పెట్టమంటే కొన్ని అన్నీ మిక్స్ కూడా చేసేస్తూ ఉంటారు. ఇక్కడ వచ్చేసి నేను అన్నీ సపరేట్గా సేఫ్టీ పిన్స్, క్లిప్స్, హెయిర్ పిన్స్ అన్నీ సపరేట్గా ఒక బాక్స్లో పెడతాను. ట్రాన్స్పరెంట్గా ఉండే వాటిలో మనకి ఈజీగా కనిపిస్తాయని కూడా అవన్నీ సర్దేస్తూ ఉన్నాను. అలాగే హెయిర్ బ్యాండ్స్కి, క్లచెస్కి అంతా సపరేట్గా పెట్టి ఉన్నానండి. నేనైతే వాళ్ళంతా స్కూల్కి వెళ్ళాక కూడా చాలా వరకు ఇలాగే సర్దేస్తుంటాను, ఏవి ఎక్కడ పెట్టేస్తూ ఉంటాను. లేదంటే ఒక 1 వీక్ తర్వాత అన్నీ మిక్స్ అయిపోయి ఉంటాయి కదా, అప్పుడన్నా సర్దేస్తుంటారు. అవే కాదు, ఇక్కడ చూసారా స్టిక్కర్స్ ఎన్ని తీశారు. ఇప్పుడు కొంచెం పెద్ద పిల్లలు అవుతున్నారు కదా, వాళ్ళకు కూడా ఈ ఇయర్ రింగ్స్ పెట్టుకోవాలి, ఈ స్టిక్కర్స్ పెట్టుకోవాలి, ఆ బ్రాస్లెట్స్ అవి ఇవి. ఇంకా చిన్నపిల్లలు అయితే అవన్నీ ఏం పట్టించుకోరు, అవన్నీ తీసేస్తున్నారు. ఇప్పుడు అవన్నీ కూడా నేను సర్దేస్తూ ఉన్నాను మొత్తం అన్నీ. ఇదొకటి పార్టీషన్స్ ఉంటుందండి. అంటే చిన్న చిన్న ఇయర్ రింగ్స్, కొద్దిగా పెద్ద ఇయర్ రింగ్స్ అన్నీ సపరేట్ చేసి ఉన్నాను. ఎక్కడ చూసారంటే స్టిక్కర్స్ అంటే ఇవన్నీ కూడా నేను ఇలాగా కవర్లో కాకుండా ఇలా బాక్స్లో పెట్టామనుకోండి, అంటే మనకు ఇవి కొంచెం స్టోన్స్ అలా వచ్చి ఉంటాయన్నమాట. మనకి ఏమైనా తగిలినా కూడా స్టోన్స్ అంతా ఊడిపోతూ ఉంటాయి కదా, ఇలా బాక్స్లో పెట్టామనుకోండి ఆ స్టోన్స్ అనేటివి ఊడిపోకుండా నీట్గా అలాగే ఉంటాయి. అందుకోసం నేను స్టిక్కర్స్ అన్నీ ఇలా బాక్స్లో పెట్టేశాను. ఇక్కడ వచ్చేసి మేము రెడీ అయిపోయామండి. చూసారా డ్రెస్సింగ్ టేబుల్ మీద అంతా నీట్గా అయిపోయింది. ఆ పైన ఉండేటివన్నీ డ్రెస్సింగ్ టేబుల్ పట్టవన్నమాట. ఆయిల్ కానీ బాడీ స్ప్రే కానీ మాయిశ్చరైజర్, అందుకే అలాగే పెట్టాము. మాకు దగ్గరలోనే ఒక 10 to 15 minutes జర్నీ అంతే అండి. బనర్ఘట్ట రోడ్లోనే ఎంట్రన్స్లోనే చూసారా ఇలా ఉంది, పిల్లలు ఫొటోస్ తీసుకోవడానికి. అందుకు అంతా మనకి డిఫరెంట్ ట్రైన్స్ ఉంటాయి కదా, జస్ట్ అలాగా మనకి ఫ్రంట్ ఎలా ఉంటుందో మోడల్ అలా పెట్టారు. మనకి ఫొటోస్ తీసుకోవడానికి అదంతా బాగుంటుంది. మెయిన్ పిల్లలకైతే సూపర్గా ఉంటుందండి. సైడ్స్ వాల్ అంతా వచ్చేసి ఇలా ఇంటీరియర్ మొత్తం అంతా ఇలా చేసినారండి. చూసారా డిఫరెంట్ ట్రైన్స్ మోడల్స్ ఉంటాయి కదా, అలాగా చేసిండారు ఇంటీరియర్ మొత్తం అంతా. ఇక్కడ ఒకటి ఉంది, ఇక్కడ కూడా ఒకటి ఫొటోస్ తీసుకోవచ్చు. లోపలికి ఎంటర్ అవుతూనే ఇలా ఉంటుందండి. బాగుంది, డిఫరెంట్గా ఉంటుందండి. మనకి పిల్లలకి ఎందుకు చూడడానికి ఎందుకు ఒకసారి వెళ్ళొచ్చు. ఇది చూసారా ఇలా ఉంది. లోపల చూసారంటే సీట్స్ అన్నీ మనకి ట్రైన్లో ఎలా ఉంటాయో సేమ్ అలాగే ఉంటాయి. టేబుల్ మీద చూసారా ట్రాక్ ఉంది, ఇలాగ ఒక చిన్న ట్రైన్లో ఫుడ్ వస్తుందన్నమాట మన టేబుల్ మీదకి. అది మెయిన్ బాగుంటుంది, పిల్లలకైతే సూపర్ అనమాట. అక్కడ చూసారా ఒక క్యాబినెట్ ఉంది, అంటే మనము బుక్ చేసుకోవచ్చు అనమాట. ఏమైనా పార్టీస్ అలా ఉంటే అలా చూసారా ఎదురుగా అది డోర్ వచ్చి అది క్యాబినెట్ అనమాట. మనకి ఏదన్నా బుక్ చేసుకోవచ్చు క్యాబినెట్ మొత్తాన్ని. మనం ఏదైనా పార్టీస్, బర్త్డే పార్టీస్ కానీ అలాగా కావాలంటే ఇలా ప్రతి ఒక్క టేబుల్ మీదకి ట్రాక్ ఉంటుందండి. చూసారు కదా ఇన్ని ట్రాక్స్ ఉన్నాయో. ఇప్పుడు ఒక రైలు వస్తుంది చూడండి. మనం ఆర్డర్ చేసిన ఫుడ్ని ఇలాగ తీసుకొని మనకి ట్రైన్ మన టేబుల్ మీదకి వస్తుంది. పిల్లలకైతే బాగా ఉంటుందండి. చూసారా ఇలా ఉంటుందన్నమాట. మేమేంటంటే స్టార్టింగ్లో కూర్చున్నాము, అంటే ఏ టేబుల్కి వెళ్ళాలన్నా ముందు నుంచి రావాలి కదా, అందుకు వెళ్ళేది వచ్చేది అంత బాగా ఉండింది. ఎవరైనా వెళ్తే అలా చూడండి, స్టార్టింగ్లో కూర్చోండి. ఎండింగ్లో కూర్చున్నారనుకోండి ఓన్లీ మన టేబుల్కి వచ్చే ట్రైన్ని మాత్రమే పిల్లలు చూడగలరు. స్టార్టింగ్లో కూర్చున్నారనుకోండి ఏ టేబుల్కి వెళ్ళినా కూడా చూడొచ్చు అనమాట. చూసారు కదా అటు సైడ్ ఇటు సైడ్ ఉంటుంది, మధ్యలో ట్రాక్ ఉన్నాయండి. అందుకే మేము ఇక్కడ కూర్చున్నాం కాబట్టి ఏ టేబుల్కి ట్రైన్ వెళ్ళినా కూడా చూడడానికి బాగా ఉండింది. ఆటోమేటిక్గా అదే టేబుల్ మీదకి వచ్చేసి ఫుడ్ సర్వ్ చేస్తుంది, మనం తీసుకోవాలి. ఒక 1 or 2 minutes వెయిట్ చేస్తుంది, ఆ తర్వాత ఆటోమేటిక్గా అదే వెళ్ళిపోతుందండి.
ఆ ట్రైన్స్ కూడా కొన్ని డిఫరెంట్గా ఉన్నాయి. కొన్ని అయితే చాలా ఓల్డ్వి ఉంటాయి కదా మోడల్స్, అలా కూడా ఉన్నాయి. మాకు వచ్చే ట్రైన్ అయితే కొంచెం మామూలుగానే ఉంది. చూసారు కదా ఇలా ఉంది. ఒక్కొక్క టేబుల్కి ఒక్కొక్క నేమ్ ఉందన్నమాట. అంటే రైల్వే స్టేషన్స్ ఉంటాయి కదా, అలాగా ఒక్కొక్క టేబుల్కి ఒక్కొక్క ట్రైన్ నేమ్ వచ్చిందనమాట. చూసారు కదా పక్కన నేము, అలాగే సిగ్నల్స్ ఉంటాయి. ఎక్కడికి వచ్చి ఆగుతుందన్నమాట. మేము తర్వాత వెంటనే మేము ఫుడ్ ఆర్డర్ చేసేసాము. అంటే ఫస్ట్ వచ్చేసి స్టార్టర్స్ ఆర్డర్ చేసాము. ఎక్కువ టైం తీసుకోలేదు, త్వరగానే వచ్చింది. చూసారా మన టేబుల్ మీదకి ట్రైన్ వస్తుంది అనుకోండి, అప్పుడు ఇలాగ లైట్స్ బ్లింక్ అవుతాయి అన్నమాట. ఇలా మా అమ్మాయి అయితే ఫుల్ ఎగ్జైట్ అయిపోయిందండి. అసలు చిన్నపిల్లలకైతే బాగా ఉంటుంది. ట్రైన్ చిన్న వాళ్ళు ఆడుకునే ట్రైన్స్ లాగా ఉంటుందన్నమాట. అది ఇలా వస్తుంది, మనం తీసేసుకోవాలి ఫుడ్ని అంతే. ఒక 1 minute 2 minutes ఉంటుందండి ట్రైన్ అలాగే టేబుల్ మీద. ఆ తర్వాత మళ్ళీ బ్యాక్ ఆటోమేటిక్గా అదే వెళ్ళిపోతుంది అనమాట. చూసారా ట్రైన్ ఇలా ఉంది. ఫస్ట్ వచ్చేసి మేము చూసారా బ్యాక్ వెళ్ళిపోతుంది అది ఆటోమేటిక్గా. ఆ తర్వాత వచ్చేసి లైట్స్ ఆఫ్ అయిపోతాయి. మళ్ళీ మన నెక్స్ట్ ఫుడ్ ఆర్డర్ వచ్చేటప్పుడు మళ్ళీ అలాగా లైట్స్ సిగ్నల్స్ ఉంటాయి కదా, అవి బ్లింక్ అవుతూ ఉంటాయి అనమాట. ఫస్ట్ వచ్చేసి మేము చిల్లీ కాదు, ఇది పెప్పర్ చికెన్, అలాగే మష్రూమ్స్ మంచూరియా ఆర్డర్ చేశాను. నేను నాన్ వెజ్ తిన్నాను కాబట్టి నేను మష్రూమ్స్ ఆర్డర్ చేసుకున్నాను. టేస్ట్ ఎందుకు ఫుడ్ ఓకే అండి. అంటే ఫుల్ ఎక్సలెంట్గా ఏం లేదు, అలాగని బాగలేకుండా అయితే ఏం లేదు, ఓకే తినచ్చు. మెయిన్ ఏంటంటే ఇలాగా ఈ ట్రైన్ కోసమే పిల్లల కోసం ఒకసారి అయితే ఖచ్చితంగా వెళ్ళొచ్చు. నెక్స్ట్ వచ్చేసి చూసారా ఇలా వస్తుందన్నమాట. ఇది వచ్చేసి చిల్లీ పన్నీర్. నేను చాలా వరకు స్లో మోషన్లో చూపించానండి. మామూలుగా ఏంటంటే కొంచెం ఫాస్ట్గానే వస్తాయన్నమాట. అంటే మనం చూసుకుంటూ ఉండాలి, ఆ లైట్స్ బ్లింక్ అవుతూ ఉన్నప్పుడు చూసుకుంటే మనకు చూడొచ్చు వచ్చేది వెళ్ళేది ఎందుకు. లేదంటే కొన్ని తెలియకుండానే ఫాస్ట్గా వచ్చేసి ఉంటుంది మన టేబుల్ మీదకి. ఇలా ఉంది ట్రైన్. నెక్స్ట్ లాస్ట్ వచ్చేసి రైస్ ఐటమ్స్ ఆర్డర్ చేసామండి. అంటే ఒకటి వచ్చేసి చికెన్ బిర్యానీ చేశారు, నేను వచ్చేసి ఫ్రైడ్ రైస్ ఆర్డర్ పెట్టేసుకున్నాను. రైస్ ఐటమ్ అయితే కొంచెం క్వాంటిటీ ఎక్కువ ఇచ్చారు. అదైతే కన్నా ఇది పన్నీర్ కానీ, అది పెప్పర్ చికెను, మష్రూమ్ అవైతే క్వాంటిటీ చాలా తక్కువ ఉన్నాయి. రైస్ ఐటమ్ అయితే కొంచెం పర్లేదు, బాగానే ఉన్నాయండి. ఆ తర్వాత వచ్చేసి వీళ్ళు మిల్క్ షేక్ పిల్లలు ఆర్డర్ ఇచ్చారండి. ఒకటి వచ్చేసి ఓరియో మిల్క్ షేక్, వేసి చాక్లెట్ మిల్క్ షేక్. ఫుడ్ అయితే పర్లేదండి, అంత బాగలేదని చెప్పలేము, అలాగనే సూపర్గా ఉందని చెప్పలేము, ఓకే మీడియం అనమాట. వెళ్ళొచ్చు ఒకసారి, ఎవరైనా చిన్నపిల్లలు అంటే తీసుకెళ్ళండి, చాలా బాగుంటుంది. ఓకేనా, ఈ వీడియో వచ్చేసి ఇంతే అండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.